พี่น้อง เจลลี่ฟิชบ่ มันบ่แม่น นางงามสิลอง เดี๋ยวก็เห็ด เห็ดมัชรูม จัดเลยจ้ะ ไม่ใช่อะไรนะ เผ็ดเด้อ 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 เอาไปปองแลน เผ็ดเด้อ รอบ่ไหวแล้ว อาหารมาแล้วเด้อพี่น้อง วันรวมญาติเด้อมื้อนี้ มีอา แล้วก็อังหงา หลาน คุณพ่อคุณแม่ แล้วก็พ่อใหญ่วิน ขอนิดนึงดิ เลยด่า นี่ก็ข่อย ก็เพื่อนอีกคนหนึ่ง โอเค จังหวัดสุรินทร์เด้อจ้ะ ได้ไผสิมากินอยู่ห้วยเสนงเด้อ อาหารเพิ่นก็สีสันตาแซ่บอยู่ อ้าวมันบ่ เดี๋ยวขอยังอิ่ม เด้ออีพ่อ ของอ้าว ของอ้าว ของอ้าวบ่ เออ ของอ้าว ของเจ้าบ่ เบียร์ เบียร์ของเจ้า แม่นบ่ มันไปทางพุ่นน่ะ มันจะเกี่ยวกับฟังนั้นทุกคู่ เออ ซิมเลยเด้อจ้ะ อาหารจะมาเรื่อยๆเด้อจ้ะเด้อ มาเด้อพี่น้องนี่ มีต้นอันเนี้ย พุด ต้นโมก ส้มตำ ยังว่าต้น ต้นโมก ต้นโมกนะ ต้นเดือ แล้วก็อันนี้เป็นอะไรนะ ยำอะไรไม่รู้เนี่ย ยำรวม นี่ว่าตำ ตำ ส้มตำปู จัดเลยเด้อจ้ะ ใส่บักอันนี้นำ พ่อใหญ่บ่ทันได้ อาหารพ่อใหญ่บ่ทันได้มาเด้อ มันเผ็ดเด้ เรากินบ่ได้เด้ มันเผ็ด มันฮอต เรากินบ่ได้ มันฮอต มันฮอต อย่างนี้ก็กินเป็นนะคะ พี่น้อง เจลลี่ฟิชบ่ มันบ่แม่น นางงามสิลอง เดี๋ยวก็เห็ด เห็ดมัชรูม จัดเลยจ้ะ ไม่ใช่อะไรนะ เผ็ดเด้อ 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 เอาไปปองแลน เผ็ดเด้อ รอบ่ไหวแล้ว เผ็ดเด้อ รอบ่ไหว อาหารมันมาช้าพี่น้องจ๋า สิได้ต้นน้ำมัน โอ้ take it all เอาหมดเลย โอ้ย it's much best แซ่บบ่ Take everything off. กันหิวเนี่ยก็แซ่บอยู่ บ่ทันเผ็ดดอก กินตอนแรกบ่ทันเผ็ด สัก 1 นาทีจังสิเผ็ด จะออกฤทธิ์ มันก็จาดเลย บักพริกบักผัก มันน่าจะนึ่งก่อน ไหน มันน่าจะนึ่งก่อนนะ จาดเลย ปูดองน่ะ แม่นเขาดองไว้ ดิบ นั่นมันดิบ ปูดอง ปูดอง มันน่าจะนึ่งก่อนค่อยดองเนี่ย กุ้งเพิ่นเฮ็ดกุ้ง เอากุ้งสดเลยเนาะ กินเด้อจ้า มาเด้อจ้า ผู้ชมทุกท่าน อันนี้มันก็มีรสชาติของคือกัน บ่ มันออกจืดๆอยู่ แต่ว่ามันกินแล้วมันนั่นน่ะ มาอันนี้ไหม ตำอะไรเนี่ย ตำปูเนาะ เบิ่งรสชาติตำปูพี่น้อง หน้าตาตำปูเป็นอย่างไร เห็นไหม มีคนกินปูบ่เนาะ มาเด้อจ้า มายังไง กินปู เงียบเลย คนกินปูเด้อพี่น้อง กินละเงียบเลยค่ะ แซ่บ แซ่บเนาะ แซ่บบ่ ตำปูอร่อย แซ่บแล้ว กินเลย มีผักพร้อมพี่น้อง มีผัก ผักก็จะมีผักอะไร คนบ่แบ่งดอกลาหมูทั้งปี ใบอะไรไม่รู้ มีบ่ ทั้งนี้มีแล้วลาหมูสอง เออ ผักที่นี่มีแล้ว เอาผักทางนู้นไป ผัก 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 ได้ลาบเป็ดเนี่ยเอามาอันเดียวเนาะ อันเดียวจ้ะ สั่งอันเดียว เออ อันไหนลาบเป็ดไม่รู้ นี่ นี่ ยืมถ้วยมาสิตักให้ เอามาเด้อพี่น้อง มาเด้อ แล้วล่ะเด้อ เพื่อสิจัดได้ ข่อยได้กินแล้วล่ะ อ่ะ กินได้ยังคะ กินได้แล้วค่ะ เชิญค่ะ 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 อันมีตำซั่วเด้อพี่น้องจ๋า มาเด้อจ้ะ ตำซั่วเด้อ มาเด้อ แล้วก็มีทอดมัน ทอดมันพ่อใหญ่ เห็นบ่ ในไฟไหลพ่อใหญ่เลย ยังก่อน ไฟไหลบ่ทันมาติ อยู่ ไฟไหลอยู่คำไหม ไฟไหลแคลปอ่ะ โอ้ เรามากินคู่ดิ อันนี้เด้อของพ่อใหญ่ ให้เราชิมซิ อร่อยไหม เดี๋ยวสิว่าบ่ป้อนอีก ป้อนเราเด้อ ป้อนเราเด้อ คนเบิ่งเขาทักมานะ มาเด้อพี่น้อง กินกับทุกคนเด้อจ้ะนี่ กินให้แซ่บๆ เด้อ บ่ต้องเกรงใจเด้อคุณหนูพลอย กินหลายๆ กินเพื่อพ่อมึง พ่อมึงบ่ได้มากินนำเด้อ พ่ออยู่ป่าอ้อย บ่ได้มานำจักปีกาย บ่ได้มาเนาะ ปีกายไปไสเนาะ ไปเฮ็ดงานบ่ คือจั่งใด ยังมี มีบ่ ของเราบ่อยู่ติ ตอนนี้ ผักกะเดา ผักกะเดาอะไรนะ เราจะอุ เราซาอุ แซ่บ แซ่บปะเธอ ครับ โอเค ใช่อยู่นะ พอได้อยู่ โอเคอยู่ เนี่ย ผักปลาเข็งอยู่ในหน้าเฮือนนี่ พี่น้อง เออ ผักปลาเข็งอยู่ในหน้าเฮือนนี่ ผักปลาเข็งก็มี อะไรนะเนี่ย ลาบเป็ดพี่น้อง กอกก็มี พี่น้อง ลาบเป็ดมาด้วยจ้ะ เห็นบ่ อันมะตูมแขก มะตูมแขกเขาเรียกว่าอะไรนะ มะตูมแขก พี่น้อง ลาบเป็ดมาด้วยจ้ะ กินกับลาบเป็ด แต่อุลาบเป็ดแซ่บเด้อ ชิมสิ สมคำล่ำลือไหม พอยังบ่ เอาเขาแล้ว นี่ไงตังค์ ยกไปใส่ เอาข้าวเหนียวก่อน เอาข้าวเหนียวก่อน เพราะว่าเดี๋ยวข้าวผัดสิมา เอาข้าวเหนียว เฮ้ย เอาน้ำให้น้องเนี่ย เฮ้ย เอาข้าวเหนียว น้ำเปล่า น้ำเปล่า แกงบ่มีหั่น ทำใจ นี่น้องสัง แก้วมา แก้วให้พี่ได้ไป คงแก้วมา ล้างมือเลยเด้อพี่น้อง แซ่บบ่ ทอดมันน่ะ ฟิชเค้กแซ่บบ่ ไผสิลองชิมฟิชเค้ก เอาบ่ เอาบ่ท่านว่า เอาแม่ พ่อจับให้ท่านว่า เอาพ่อ เอาบ่ฟิชเค้ก ฟิชเค้กไหม แก้วให้น้อง น้องจ้ะ เดี๋ยวก่อน ไหน คนมาเฮากินอะไรตัวอย่างติ นี่ น้ำซอสเนี่ย น้ำจิ้มเนี่ย อ่ะ กินเถอะ นานๆ จะได้มาที ฉันหาโอกาสเลี้ยงเธอจนว่าติดต่อบ่ได้จักเทื่อ ถ้าบ่เป็นวันอาทิตย์มันบ่ว่าง สุดที่แล้วเขาก็มาเสาร์อาทิตย์หรือเปล่า ตอนนั้นมันติดงานไง เออ ก็มาสงกรานต์เนาะ เขาก็แห่สงกรานต์ แห่นั่นแห่นี่เนาะ แห่ที่ในเมืองจำได้อยู่วันนั้น เนื้อใจพี่น้อง นี่ข้าวเหนียวติดมือเบิ่งแหม ข้าวทะเลมีตัว มาแล้วครับ ข้าวผัดสิ แล้วรอข้าวผัดเรา ข้าวผัดเราบ่มา ข้าวผัดยังอยู่ติ พวกข้าวผัดยังบ่ทันมา Eat this. กินรอๆ ไปเรื่อย ไม่ต้องรีบ เนี่ยกินกับลาบเป็ดนะแซ่บ พี่น้อง ผักอะไรนะ ผักปลาเข็งน่ะ ผักอะไรอะ ภาษาไทยอะ ผักปลาเข็ง ผักปลาหมอ ภาษาไทยคือเอิ้นผักหยังบ่รู้ เขาจะเอาต้มหัวมันเลย อันนี้ต้มปลาบ่ มันมีส่วนแบ่ง มันมีสวยเนาะ จะได้ห่อกลับบ้านตัวกันกัน ก็สวยมาให้เนาะ บอกว่าสวยมาให้ เอาตำซั่วประทาน ตำซั่วแบ่งมาให้เลย มันมึงจะแบ่งเอา ยกมาเลย ลาบเป็ด เอาประทาน เอาบ่ค่อย เอาลงนี่ ผักนี่นะ กินอยู่ ฉันกลับมาเมื่อไหร่ฉันก็กิน กินกับลาบ ตำปูพี่น้องไม่ได้จ้ะ แต่เนาะคนเนาะ คือบ่ทัน ข้าวหมด ข้าวหมด เขาไม่มีอะไรให้ แล้วให้มันหมดแล้วยังสั่ง คนคอยทั้งหนา พ่อไปเคาะกระป๋องแน่ เทิงๆ นั่นนะ เคาะกะลา ยังเคาะนั่น พวกนึง มันไม่แนวเคาะ เอาเคาะเสาหน่อย เอาเคาะเสา ตำปูก็อร่อยนะเนี่ยนะ เธอลองชิมหรือยัง แล้วเคาะบะหมี่เนาะ อร่อยอยู่ อร่อย มันมาขอเสา ดังบ่ บ่ดังเลย ข้างบน ขี้ดินไง พอ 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 ฝุ่น ฝุ่น พอเอา หลาเอ้ย ไปๆ เนี่ย ฝนอ่อนมาก มาแล้วบ่ บ่ ท่านว่าอิ่มหรือยังครับ เกือบอิ่มแล้ว ยังครับ เอาสวยน้ำเนื้อปลาไหลมา ยัง ไฟไหลมาทางนี้เลยค่ะ ขอจาน ขอถ้วย แยกซุปหน่อยค่ะ จาน ถ้วยมาแบ่งกัน ครับผม ครับผม ข้าวหนึ่งโถเนาะ โอ้ ขอบคุณ เอาของไปวิมเด้อ กินรออยู่นี่ ข้าวหนึ่งโถมาก่อน ขอไม่แบ่ง ผักใบบักกอก บักกอกบ้านนี่ บักกอกบ้านเฮานี่ นั่งขากเงินเฮานี่ ทอดปลายังไม่ให้พ่อใหญ่วิ่งหรือเปล่า โอ๊ย บ่เป็นหยังดอก ปลามัน อาหารมันมาไม่พร้อมกัน ขออภัยด้วยจ้ะพี่น้อง มันจะปล่อย เราไปกินมื้อนั้นมันเป็นอยู่ มานั่นนี่ ทุกคนมานี่ ไม่ต้องแบบนี้เนาะ มันตัวนั้นมันเป็นมันเลย กินบ่เป็น ติดมือ ขออภัยด้วยจ้ะนี่ ไปกินอยู่เนี่ยก็อากาศมัน ลาบเป็ดอยู่ร้านอันนั้นเด้อ ทางโรบินสันนั่นแหละ ร้านไก่หมุนอะไรนั่นนะ ไก่หมุนดาวเนาะ ไก่หมุนดาว ฉันไม่เคยเห็นในโรบินสัน มันเป็นจั่งใดข้างใน ของชื่อ บ้านนอกแฮง ไปนั่นล่ะ แต่ว่าร้านไก่หมุนบ่ได้อยู่ในโรบินสันเด้ อยู่ข้างนอก อันนี้ใบอะไรนะ ชะพลู ชะพลูใช่ไหม กินกับอะไรเอ่ย นี่ล่ะ เลิศ อีเลิศ ผักอีเลิศ ผักอีเลิศเด้ ผักอีเลิศ ออมพี่น้อง ใส่กบอะ อีเลิศ กินกับลาบเป็ดพี่น้องจ๋า แซ่บนี่ก็ลาบเป็ด ใครจะกินปูบ้างเนี่ย ต้มปลาแซ่บของเขา หอม หอมขมิ้น แพรว อ่ะ ข้าวเหนียว อ่ะ เอาข้าวผัดก็ได้เนี่ย มันกินบ่หมดดอก เอาไหม อย่าเพิ่ง อย่าเพิ่ง เรากินไปก่อน เรากินบ่หมดดอก จานบักใหญ่นั่น มันสิได้ห่อ อันนี้มันอยู่ในห่ออยู่ เออ ข้าวเหนียว แต่มันข้าวเหนียวติดมือ โอ้ เอาข้าวผัดนะ ต้องเอาน้ำอันนั้นก่อนนิดนึง ทานแล้วข้าวผัดนะ แบ่งให้มัน เอาโลดอ้า ข่อยบ่ปานใดดอกกับแกง คือว่ามีคนจะไปเป็น เอาข้าวเจ้าไปทำงานเนาะ เอาข้าวสวย เอาข้าวผัดบ่ เอ้า บ่ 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 อุ้ย ตำซั่ว นี่เอามาเลย ตำซั่วมาเด้อ ติดมือ โอ้ย คนโบราณเขาให้เสยผมก่อนกินข้าวเหนียว เฮาบ่มีผม สิไปเสยบ่อนใด บ่มีผมเลยพี่น้อง ไปเมิดตระกูล ไปเมิดอันซุ่มเนาะ อันหยังก็ คุณอ่อนก็บ่มี พวกอันก็ไปหลายคือกัน พอๆ กันกับข่อยเลย พอกันเลย เกิดมามันไปเลยเนาะ ก็จะเป็นหนุ่ม ไปเร็วเนาะ คุณอ่อนไปเร็วกว่าหมู่ ก่อนมาก่อนพอ เออ มันบ่เป็นหยัง มันเครียดบ่ อันไปทำงานโรงงานหลวงพ่อเอาข้าวเหนียวมาให้ยาย เขาบอกว่ามันเกิดจากความเครียด มันเลยไปเร็วกว่า เครียดสารเคมีบางอย่างครับ สารเคมีคือยาสระผมนี่แหละ มีแนวกระตุ้น หมู่เฮาก็ยังคงเส้นคงวาอยู่ บ่ไปแฮงปานใด คุณบอดจนหัวขึงหัวเป็นตาได้ต้นหัว บ่มีปัญหาแต่เรื่องผมนี่ มันก็บ่มั่นใจเลยเนาะ มันนี่ เงินเท่าไหร่ก็ไปรูดกับผม บ่ได้ จีบสาวๆ เอามาทำไมลุงอยู่เนี่ย คันมันเป็นกรรมพันธุ์เนี่ยแก้บ่ได้ดอก แต่มันเคยปล่อยมัน มันบ่ปล่อยเด้ มันซื้อยาสระผมยี่ห้อนั้นยี่ห้อนี้ โฆษณา มันบ่ได้ดอก เขาก็เบิ่งว่าพวกเขามีจังซี่จังซี่ มันก็มีทั่วไปเนาะ บ่ได้ ออกทีวีออกหยังคนดังๆ ระดับนี้เขายังเฮ็ดบ่ได้แม่นบ่ บ่ได้ รับเงินร้อยล้านพันล้านเขาก็ยัง มันเป็นกรรมพันธุ์ด้วย มันปลูกยังไงมันไม่ขึ้นหรอก ค่อยยอมรับเอาเถอะเนาะ ต้องยอมรับตัวเอง นะพี่น้องมาเด้อ มันจะเมา บัดลางคนเขาก็บ่จะโลด เขาก็แท้ให้โลด มักไปจังซั่น อันนั้นมันเป็นตามกระแส ยามเขานิยมโลดเขาก็ กระแสหยังก็อึมหยังก็เปลี่ยน น้อง อึมเห็นปะ ขออนุญาตได้ไหมเนี่ย เว้าน้อยๆ เว้าน้อยๆ กินหลาย เข้ามาแล้วจ้า เออ เข้ามาแล้ว เข้ามาแล้ว น้องผัดเห็ดพ่อใหญ่ ข้อยกินผัดเห็ดนำพ่อใหญ่ แซ่บบ่ผัดเห็ด แซ่บบ่ แซ่บ อยู่ในป่าบ่เก็บ บ่มากินพี่น้อง อยู่ในบ้านสิกิน คันในห้างก็สิ เรากินเลย แซ่บ แซ่บ ผัดเห็ดแซ่บ นี่เลย ต้มยำปลาค่อ เป็นต้มยำปลาค่อให้ได้รสชาติ คือเอาเข้ามา นั่นแหละ ปลาค่อยังเอาไปให้ ให้เอาเข้าถ้วยอีกบ่ เอาถ้วยบ่ทั้งคุณ เออ ถ้วยซีๆ เลยมันตีนั่น หยิบสั่งมา เต็มถ้วยได้บัดนี้ กินให้หมดพอดี อย่าให้มันเหลือ สั่งมาเหลือ พญาดิษก็ว่าให้ข้อยไปหาเธอ ไม่ใช่ กรุงเทพฯ ว่าโอ้ย ฉันสิไปหาพ่อ แบบขนาดเบลเยียมไว้จนฮอดในกรุงเทพฯ สิว่าไปหา อยู่แถวทะเลน่ะบ่ ไม่ใช่ อยู่แถวสำโรงหรือเปล่า พระประแดงหรือเปล่า พี่น้อง 15 นาทีเหรอ 14 นาทีเหรอ แค่นี้ก็ได้จ้ะเด้อ เดี๋ยวเจอกันคลิปหน้า เดี๋ยวพาไปกินหยัง กดไลค์กดติดตาม อยู่ดีมีแฮงทุกท่านเด้อจ้ะ สวัสดี บ๊ายบาย บ๊ายบาย บิม บ๊ายบาย บ๊ายบายทุกท่าน บ๊ายบาย